꽃이 피고 세상이 환해질 때가 있습니다. 잠시 멈춰 향긋한 바람을 느끼면 일상에도 기쁨이 숨어 있음을 알게 됩니다. 실패는 멈추라는 신호가 아니라 더 크게 도약하라는 응원입니다. 걱정이 마음을 채워도 용기는 작은 씨앗처럼 당신 안에 자랍니다. 노력의 시간은 언젠가 찬란한 결실로 기억에 남게 됩니다. 포기하지 마세요. 당신이 뿌린 모든 씨앗이 내일의 꽃이 됩니다. 오늘의 희망이 내일의 축복으로 돌아올 것입니다.